파랑 조각, 노랑 조각, 길쭉길쭉한 조각들이 있어요. 파란 달과 주황색 해가 만들어졌어요. 지구 위에서 놀아요. 바다 섬이 있어요. 사람이 웃어요. 거대한 물방울이 있어요. 색깔 나라에 사람들이 놀아요. 알록달록 꽃이 피어요. 색깔 조각들이 점점 작아져요. 연주자가 알록달록 무지개 옷으로 바뀌었어요. 연주자가 알록달록 무지개 옷으로 바뀌었어요. 청중한 섬이 있어요. 연주자의 문대에 다음 영상에서 만나요.